close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways, and on we'll go. హాయ్ ఎవ్రీవన్, వెల్కమ్ టు నందు తెలుగు వ్లాగ్స్. ఈరోజు మాకు స్నో స్టార్మ్ పడింది. మీకు బయట ఎలా ఉంది ఇప్పుడు మీకు చూపిస్తాను నేను. ఒకసారి చూడండి మా ఇంటి పక్కన ఎన్ని ఇంచెస్ పడిందో స్నో. అసలు కింద మాకు ఎప్పుడు గ్రాస్ ఉంటుంది, కింద మాకు అసలు గ్రాస్ కూడా కనిపించట్లేదు. ఇక్కడ చుట్టూ చూడండి, చెట్టు మీద కానీ వెనక ఈ పక్కన అపార్ట్మెంట్. ఒకసారి ఇక్కడ అసలు మీకు కనీసం ఇక్కడ వాక్ పాత్ కనిపిస్తుందా మీకు? మొత్తం నిండిపోయింది. మొత్తం 2 రోజుల నుంచి ఫుల్ స్నో మాకు. ఇక్కడ సాల్ట్ వేసి అన్నీ వేసి క్లీన్ చేయబట్టి కొంచెమైనా కనిపిస్తుంది. బట్ ఇక్కడ ఒకసారి ఈ కార్ చూడండి ఎట్లా నిండిపోయిందో. ఇది క్లీన్ చేసుకోవాలంటే కనీసం 10 minutes అయినా పడుతుంది స్నో బ్రష్ తీసుకొని. మొత్తం ఒకసారి చూడండి మా ఇటు సైడ్ నుంచి వెనక మొత్తం బా. చెట్టు మీద కూడా పడిపోయింది చూడండి. ఇది మా కారు, మాకు రూఫ్ టాప్ ఉండబట్టి కొంచెమైనా సేవ్ అయింది, లేకపోతే ఇంకా కష్టమవుతుంది మాకు. మాకు ఇక్కడ వాకింగ్ పాత కనిపించట్లేదు, ఇక్కడ మొత్తం నిండిపోయింది. ఇక్కడ క్లీన్ చేస్తే కూడా మొత్తం సైడ్కి వేసేస్తారు అనమాట. ఇక్కడ కార్ పార్కింగ్లో అసలు ఇంట్లో నుంచి బయటకు కూడా వెళ్తుంది ఎవరు. జస్ట్ మా ఇంటి ముందు తీస్తున్నాం ఇక్కడ. నిన్నంతా క్లీన్ చేస్తేనే కొంచెమైనా కనిపిస్తుంది ఇక్కడ. ఇవాళ మార్నింగ్ నుంచి పడుతుంది మాకు. కొన్ని స్టేట్స్లో ఇంకా ఎక్కువ పడింది. అది ఎంత పైకి ఉంది చూడండి మొత్తం. ఇంత మా కమ్యూనిటీ చూడండి స్నోలో. మాకు స్నో ప్లస్ గాలి. ఇప్పుడు మాకు -15 ఉంది టెంపరేచర్. మనకి ఇండియాలో 8 to 9 ఉంటేనే చలి పెడుతుంది. ఇక్కడ -15-16 ఉంది ఇప్పుడు. పండుగ చూడండి స్నో మళ్ళీ కొన్ని రోజులతో పడేసరికి తను ఎంజాయ్ చేస్తుంది స్నో. ఈ స్నో చూడడానికి బాగుంటుంది కానీ ఎక్కువసేపు ఉంటే అయిపోతాం మనం. కొద్దిసేపటికైతే మేనేజ్ చేయొచ్చు మనం. వీడియోలు ఫోటోలు బాగా వస్తాయి, బట్ మనం మాత్రం అయిపోతాం. ఒకసారి చూడండి ఇటువైపు మాకు క్లీన్ చేయలే కాబట్టి తన కాలు అందులో దిగిపోతుంది లిటరల్గా. అవతల వైపు క్లీన్ చేసారు. ఇది మా ఇంటి వెనక అనమాట. ఇక్కడ క్లీనింగ్ ఏం చేయలేదు. మా కాళ్ళు దిగిపోతున్నాయి, మా షూస్ కూడా కనిపించలేదు అక్కడ. ఇక ఇది మా మెయిల్ బాక్స్ పెట్టిన వెహికల్. యుఎస్పిఎస్ అని గవర్నమెంట్ పోస్టల్ సర్వీస్ ఇక్కడ.
through the highways till my shadow turns to sun rays. And on we'll go through the wastelands, through the highways. And on we'll go. See the horizon, turn us to thousands, and we'll grow in number, fueled by them to see the horizon, turn us to thousands, and on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays, and on చూసారు కదా ఈ వీడియోని. స్నోలో మనం ఎంజాయ్ చేయొచ్చు. ఎట్ ఎ టైం స్నో పడిన తర్వాత కూడా ఇంతగానం మనం క్లీన్ చేసుకోవాలి, ఈ ప్రాసెసెస్ అన్నీ ఉంటాయి. సో అందుకే ఈ వీడియో షేర్ చేశాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ ఎవ్రీవన్. The storms we chase are leading us.